హాయ్ ఫ్రెండ్స్, మన ఫ్యామిలీలోకి అయితే కొత్త మెంబర్ అయితే యాడ్ అయిపోయింది. అది తీసుకురానైతే మీకైతే నెల్లూరుకి అయితే వెళ్ళాను. నెల్లూరులో అయితే ఎంటర్ అయిపోయాం. మనకు కొద్ది సెకండ్స్లో మీకేందో రివీల్ అయిపోతుంది మన కొత్త ఫ్యామిలీ మెంబర్ అయితే గోల్డెన్ రిట్రీవర్ పప్పి. నాకైతే చాలా రోజుల నుంచి ఉన్నింది తీసుకుందామని, ఇప్పటికైతే తీరిందనమాట. ఇప్పుడైతే తీసుకున్నాం. మన ఫ్యామిలీలోకి కొత్త ఫ్యామిలీ మెంబర్ అయితే యాడ్ అయింది. పప్పి గురించి టోటల్ వీడియో అయితే ఈరోజైతే మన ఛానల్లో అప్లోడ్ అవుతుంది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేసి సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.